হ্যালো ভাই ও বোনেরা, আশা গরি বেগ্গুন ভালা আছন। অনরার ঘরত যদি স্কুল ফড়ুয়া বা কলেজ ফড়ুয়া অনর ছোট বোন, অনর মেয়ে থাহে, তইলে অনে একজন অভিভাবক হিসেবে এই ভিডিও অনরার লাই খুব প্রয়োজন, অনেক দরহার। অনে এই ভিডিও সম্পূর্ণ চাইবেন এবং কি অনেক কিছু শিখিত ফারিবেন। যদি অনে একজন স্কুল ফড়ুয়া যদি বা 8, 9, 10 ক্লাসর ফড়ুয়া যদি অনে মেয়ে অইতা হন, তইলে এই ভিডিও অনেও চাইবেন, অনেক কিছু শিখিত ফারিবেন। কিছুদিন পর এসএসসি পরীক্ষা শেষ অইবো, অনর লাই আরও খুব দরহার এবং গুরুত্বপূর্ণ এই ভিডিওয়ান। সম্পূর্ণ চাইলে অনেক কিছু শিখিত ফারিবেন এবং কি শেষ পর্যন্ত চাইবেন। অনরারে আজি এন এক্কান সত্যি ঘটনা অনরারে শেয়ার গরিগুম, ইয়ান খুব গুরুত্বপূর্ণ। চলুন আর ঘটনার দিকে যাই, ঘটনা কি ঘট্যে ইয়ান অনরারে শেয়ার গরি। তো ঘটনা অইলদে থানা পুলিশর উগ্গো টিম, অর্থাৎ বিভিন্ন থানাত্তুল্লে এই মোবাইল উদ্ধার গরবার সাইবারর এইল্লে উগ্গো টিম থাহে। ওই অফিসারর টিম উগ্গো মুরব্বির লোকেশন ট্র্যাকিং গরে, ওই মুরব্বির লোকেশন ট্র্যাকিং গরে এবং কি এই মুরব্বির বয়স অইলে 70-80 বছর অইবো। ওই মানুষ ইবার বাড়িত যায়, বাড়িত যাইয়েনে মুরব্বির ফ্যামিলিত্তুল্লে ফুতর বউ আছে এবং কি উগ্গো নাতনি আছে, ক্লাস 9-ত পড়ে, আর উগ্গো নাতি আছে, মোট চাইরজন আছে, আর অইলে ফুয়া অইলে বিদেশত থাহে, ফাঁচজনর ছোট এক্কান ফ্যামিলি। এহন পুলিশ তার বাড়িত যনর পর, তারপরে মুরব্বিত্তু জিজ্ঞেস গরে, অনে মোবাইল ইউজ গরন কিনা, বা অনর এই সিমর নাম্বার যেইবা লোকেশন ট্র্যাকিং গরিয়েনে বা সিডিএন অ্যানালাইসিস গরিয়েনে এবং কি adjust location tracking গরিয়েনে যখন মুরব্বির বাড়িত যায়, নাম্বার ইবা চিনে না ফুছার গরে মুরব্বিত্তুন এবং কি ইতারা ঘর যাচাই বাছাই গরে, চারদে তারা ফোন উগ্গো ইউজ গরে। মুরব্বি হয়দে আঁর ফুতর বউ আঁর বিদেশত্তু ফোন ফাড়াইয়ে, ইবা দিয়েনে ইতারাল্লা হতা হয়, আর তো ফোন ইউজ ন গরে, তো উগ্গো ফোন ইউজ গরে দেহা যার। এহন পুলিশ হতভম্ব গিয়ই, কিরে এলআইসি বা লোকেশন ট্র্যাকিং গরি মুরব্বির বাড়ি ফেললাম, মুরব্বির ঠিকানাও ফেললাম, কিন্তু তারা তো ফোন ইউজ ন গরে, দেহা যার উগ্গো ফোন ইউজ গরের। উগ্গো ফোন ইবা, তই ফুতর বউত্তে জিজ্ঞেস গরি চাই, হদ্দে, জিজ্ঞেস গরি ন হদ্দে, আঁরা তো উগ্গো ফোন ইউজ গরি, ইবা দি না আঁর ফুয়া গরু গেম খেলে, ইবা টিকটক চাই, এদ্দুর। এহন তারা সিম দুনিয়ানো অ্যানালাইজ গরি চাই, চারদে নয়, যে সিম দি লোকেশন ট্র্যাকিং গরিয়েনে পুলিশ গেইয়ে ইতার ঘরত, কিন্তু সিম ইতারা ইউজ ন গরে হর, এবং কি নাম্বার ইবা তারা ন চিনে হর। ইয়ান দেহানোর পর তো পুলিশ তো হতভম্ব, কি গরা যায় এহন? এহন CDR analyse, police CDR analyse গরি চারদে ওই 12 তারিখত্তুন 8 তারিখ মোবাইলর লোকেশন খোলা আছে, কিন্তু বিশেষ গরি মোবাইল ইবা খোলা থাহে দে রাত 11টাত্তুন বা 12টাত্তুন ভোর 3টা, 4টা, 5টা, 6টা পর্যন্ত এরম খোলা থাহে, কিন্তু ফুরা দিন মোবাইল বন্ধ থাহে, শুধু রাতিয়ে ফোন ইবা ইউজ অয়। এহন পুলিশে চিন্তাত পড়ি গিয়ে, এহন মুরব্বির ফুতর বউ লুকাইয়েনে ফোন ইবা ইউজ গরে কিনা। এহন তারা হডে গিয়ে বা বেড়াইতে গিয়ে ইন যাচাই বাছাই গরিবাল্লা বুলিয়েনে পুলিশ জিজ্ঞেস গরে, অনরা হডে হডে গেইয়ন, অনরা মানে হত্তে হত্তে বেড়াইতে গেইয়ন। অর্থাৎ এই ফুতর বউত্তে জিজ্ঞেস গরে, মুরব্বির ফুতর বউত্তে জিজ্ঞেস গরেছে, অনরা হত্তে হত্তে বেড়াইতে গেইয়ন? তারা হদ্দে, আঁরা তো বেড়াইতে ন যাই, আঁর ঝি বেড়াইতে গেইল 12 তারিখত্তুন 18 তারিখ। বাদে এই গত মাস, এই মাসর বাদে 18 তারিখ এলে বেড়াইতে গেইল, আছিল এক সপ্তাহ নানার বাড়িত আছিল। ও মা, ইয়ান শুনানোর পরে তই পুলিশর সন্দেহ লাইগ্যে, তই এহন মেয়ে বেড়াইতে গিয়ে, এহন মোবাইল খোলা থাহে দে রেতর 12টাত্তুন সকাল, মানে রাতিয়ে খোলা থাহে, 12টাত্তুন সকালে 3টা, 4টা, 5টা, মানে বুঝি ন হারি বাদে ফুরা দিন মোবাইল ইবা খোলা আছে এবং কি রাতিয়ে খোলা থাহে। তো এহন সন্দেহ তো আরো বেশি লাগের। তো এই মেয়েফুয়ারে, ছোট মেয়েফুয়ারে ডেইক্যে, অর্থাৎ মুরব্বির নাতিরে ডেইক্যে, নাতিন অইলে ক্লাস 9-ত পড়ে। তো জিজ্ঞেস গরে দে, অনে ফোন ইউজ গরন দে ইবা লই অনগই। তারপরে প্রথমত স্বীকার ন গরে, সুন্দর গরি হর পুলিশে, প্রথমে স্বীকার ন গরে, ফোন ইবা আইনতে যখন হর, মেয়েফুয়া তো একদম স্বীকার ন গরে, স্বীকার যখন ন গরে, তো হদ্দে অনে হাল্লা হাল্লা হতা হয়, তারা সামনে তারারে কল দিয়ুম না, তারারে কল দিলে কিন্তু মানে অনল্লা হতা হয়, তারা হইলে তো অনে ফাঁসি দিবান গই, অনে কি কি হতা হইয়ন, অনর মার সামনে ফোনে শুনাইয়ুম, এবং কি কি এসএমএস গরগন, ইন বেগ্গিন অনর মার সামনে শুনাইয়ুম না, অনে হাল্লা হাল্লা হতা হইয়ন। এল্লে যখন হইয়ে মেয়েফুয়া ডরে তাড়াতাড়ি ফোন ইবা বের গরি দিয়ে, বের গরি দিয়ে ফোন ইবা লেইক্যে দে হডে জানন না, ওই স্কুলর ব্যাগ আছে যে, ব্যাগর ভিতরে ছোট ভিতর ব্যাগ থাকে, এর ভিতরে লেইক্যে যাতে মা তা কি ফুয়া তা কি খুঁজি বের গরি ন ফারে, এই সিস্টেম গরিয়েনে। এহন মেইফোয়া স্কুলর ব্যাগর ভুতরে ফোন ইবা লেইক্কে, লেহনর ফরে মা-তা হই ন ফারে, ইতারা ফোন তো ন দে। ও সরি, আরেক্কান ঘটনা অনরে শেয়ার ন গরি, এই মেইফোয়া সিম হডে ফেইয়ে? মেইফোয়া অইলদে ওই মানে বাজারত বা শপিং গইত্তে গিয়ে উঁয়ারে দাদারা লগিয়ে, ছোড মেইফোয়া ইবা দাদারে লগিয়ে, লজনর ফরে দাদার ফিঙ্গার দিয়েনে সিম লই ফেলে। এহন তো দাদাত্তুন সর নেই, বুড়া মানুষ, মুরব্বি মানুষ। এই সুযোগে সিম ইয়ান অইলদে লই দিয়ে। আর মোবাইল ইবা অইলদে ইবার বয়ফ্রেন্ডে দিয়ে হর, স্কুলত্তু আইবার সময় বলে বয়ফ্রেন্ডে প্রেম গরে ইবা দিয়ে, মানে রাতিয়া হতা হইবাল্লাই, কইয়েন হতা হইবাল্লাই বুলি ফোন ইবা দিয়ে। এতল্লাই অনরা এই ঘটনা শেয়ার গরি গেলাম, যাতে অনর ঘরত যদি এরকম 8, 9 ক্লাস, 9, 10 পড়ুয়া যদি অনর এই ছোট বোন বা মেয়ে থাকে, অনরা ইয়ান সচেতন অইবেন, চাইবেন, এবং কি কিছুদিন ফর এসএসসি পরীক্ষা শেষ অইবো, অনরাল্লাই আরো বেশি গুরুত্বপূর্ণ। এই সময় মেইফোয়া অক্কলে মনে গরেন ফ্রি থাহেন, তো এই যেন রাতিয়া রাতভর এরকম জাগিয়েনে মেসেজ গরে, কথাবার্তা হয়, লুকে লুকে ফোন ইউজ গরে, ইয়ান যাচাই বাছাই গরিবেন। কিন্তু মূলত ফোন ইবা আছিল চোরাই ফোন। এতল্লাই অনরার হদ্দি চোরাই ফোনর লোকেশন যেড়ে থাক না কেন পুলিশ উদ্ধার গরিত্তারে। এতল্লাই অনরা সচেতন অইবেন, অনর বেগ্গুনরে সচেতন অইবাল্লাই ভিডিও বেগ্গুনরে শেয়ার গরি দিবেন। আর আরেক্কান বিশেষ হতা, আঁর ফেসবুক ফলো গরি দিবেন, ফেসবুক ফলো গরি দিবেন এবং কি YouTube channel link দি দিয়ুম, ওবারে সাবস্ক্রাইব গরি দিবেন। আশা গরি বেগ্গুন ভালা থাইক্কুন, সুস্থ থাইক্কুন। আসসালামু আলাইকুম।